Hello， 欢迎大家再次翻到嚟我哋生命恩泉举办嘅网上备证。咁咧，持守祈祷属灵斗争，我哋嚟到第二节啦。咁我哋咧即将系会进入朝拜圣体嘅环节。咁之后咧，我哋都会有一个十分钟嘅 break 嘅。咁最后咧，程神父系会解答大家嘅疑问啦，喺 Slido post 嘅问题啦。咁之后佢都会有一个降福嘅。咁啊，將臨期咧係一個時間俾我哋準備心神，去迎接救主來臨嘅時間。好不幸啦，我哋因為有疫情嘅關係啦，我相信大家都少咗時間喺聖堂啦，冇乜機會實領聖體啦，亦都好少時間可以親身去朝拜聖體。咁但我相信咧，其實喺熒光幕前面去朝拜聖體，個神效亦都係一樣嘅。咁我哋希望大家可以珍惜呢次机会啦，可以有程神父咧带领我哋一起去朝拜圣体。咁希望大家已经系准备好心神啦，大家嘅衣着啦，咁喺一个宁静安静嘅环境咧，去准备去面对面去朝拜耶稣。咁我哋仲有几分好短嘅时间咧。我们就会正式开始我们的备证的了。那我很开心，我们都有很多世界不同各地的朋友，也都是甚至有时差的原因，时差的问题，他们都很好地去准备自己的将临期的心神啦，去参加我们的备证。咁咧，我而家咧就將時間交俾程神父啦，希望大家可以準備心神朝拜耶穌聖體。大家好啊，呢個係神父宿舍一个小圣堂，我哋将会喺呢度做朝拜圣体嘅时间。咁呢度今日灯光就争少少啦，咁所以可能唔系好见到神父，比较黑，但系唔紧要，最紧要一间见到圣体。咁我知道咧，有啲人都仲系之前咧都问咧，即系开唔到嗰个神父嗰个档嗰个 file。咁希望依家大家都解决咗呢个问题啦。咁其實嗰個 file 就喺你哋入嚟呢一個 YouTube 嗰個網址嗰度嘅啫，就喺嗰、那個頂頭嗰度嗰個入嚟 YouTube 嗰個 button 下邊咧就已經寫住嚇。咁你希望你哋可以解決到呢個問題咧。所有之前登記咗嘅，其實琴日應該 email send 咗俾你哋。咁但係公民論點都好咧，即係就算冇辦法解決嘅問題咧，重點係我哋嘗試去進入呢個空間。咁神父首先解釋少少咧，喺朝拜聖體當中咧，我哋做嘅幾個部分，咁咧就我哋一開始嘅時候咧，神父就唔使再解釋啦。因為一開始請咗聖體出嚟，我哋想個目光同埋個心神咧都專注喺個聖體嗰度。咁神父咧喺講完之後咧，就會請聖體啦。咁咧聖體請咗出嚟咧，會唱一首拉丁嘅歌嘅。咁跟住咧就會有個靜默嘅時間。咁神父想俾大約十分鐘左右嘅時間咧係靜嘅。咁咧特別係今朝咧講過咧有一啲嘢，譬如特別係每一日我哋覺得係阻攔住我哋想去更加去愛主愛人嘅嘢。我哋每一日個鬥爭係咩範疇咧？咁希望咧即係呢個時間咧可以有機會同耶穌一齊啦，可以寫低一啲嘢。咁特別係譬如我哋嘅呢一排最煩擾我哋、最阻礙我哋自己最容易跌到落去嘅罪啦，或者講過一啲罪根啦。如果你有個 file 嘅，有機會去睇翻圈咗嗰啲嘢啦，有啲咩嘢喺嗰度係纏繞咗我哋啦。
罪系其中一个啦，第二个就系嗰啲大嘅情绪啦，即系嗰啲嘅愤怒啊，有啲咩会容易激到我啊？咁有啲嘢系我哋有咩恐惧啊？同埋我哋讲过嘅嗰、那个嘅对自己嗰份嘅份嘅憔悴啊、哀伤啊、自卑啊，咁有啲咩范畴喺咩原因背后啊？就算好含糊嘅，你写低，我好唔开心，唔知点解。咁都係一樣嘢，係咪？即係呢個變咗係一個悲哀嘅一個嘅影響，一個負面、一個邪靈嘅影響啊。咁我呢個十分鐘咧，就希望係睇呢啲嘢啦，同埋睇嗰啲 lies 啦，有咩謊言嚇、啊，而我需要啲咩真理嚇。咁、啊、你如果你有嗰版紙喺面前嘅，可以有機會去再求耶穌去啟示邊啲係我依家最需要去棄絕嘅唔好嘅嘢啦。而有啲咩咧，系我最需要去拥抱嘅嘢啊？有咩真理我需要拥抱嘅？跟住神父之后咧，就会同大家咧做一个嘅回应嘅时间啊，有少少嘅教导，同埋有啲回应嘅时间。咁跟住咧就做一个隆重降福啦，最尾啊，咁就主要就系咁样。OK， 咁我哋而家就会请圣体出嚟，咁请大家咧就准备迎接主耶稣。Salutaris hostia, quae celi pandis hostium, bella praemunta stilia, tauro pur fer auxilium.Unit in noque Domino, sit sempiter in gloria, qui vitam si in termino, nobis donet in patria.Amen. 主耶稣，主耶稣，真实临在嘅主耶稣，我嘅主，佢嘅救主，我嘅生命，我嘅依靠。我的君王，我的大哥哥，我的牧人，我的主人，我的磐石，我的避难所，你是暴风中我唯一依靠的平静安全，你是黑暗中永不消逝的明灯光辉，多谢你给我这个恩宠，可以在这里和你接触，和你共处。主耶稣，你的仆人在这里，我愿意聆听，求你启示，让我知道你想今天每天此刻怎样帮助我去更加走近你，彰显我软弱之处，彰显我不愿意之处，彰显我内心的谎言，彰显
我偏歪了依靠的世俗的思想，彰显我内心那份的不信靠，彰显我的恐惧，彰显我的羞愧，彰显我的愤怒，好让我能够让你战胜。
咁希望大家咧都有一個寧靜嘅時間咧，可以將今朝一啲聽到嘅嘢咧，其實聽到幾多成咧冇乜所謂嚇，聽到可能一成半成，有時一個嘅 insight 真係好足夠啊。咁喺呢度咧再重温翻一啲嘢，同埋想再進一步今日第一段咧之前咧我哋係講咗我哋最終嘅目標係想點啊？是能夠可以培育到一個渴求，不單止一個習慣，是一個渴求，是每一日不斷不斷，可能是每個鐘頭、每半個鐘頭，甚至每15分鐘，會有一個停一停，意識翻耶穌同我一起，我想再重新翻用耶穌的方法去面對此刻。这个是我们最终想去到的位置。然后跟住我正去讲要去到那个位置，第一步就是我们要加插加强了，特别是朝头早一开始在做任何事之前那个跟耶稣的特别的约会。所以这个只不过是个开始。我们想争取这半个小时或者怎样的时间，每一天不要太过难做，令到自己如果只能够15分钟的试15分钟，试3个月，如果是做到的就慢慢加，我们要中庸一点，不是平庸，是中庸一点，就是不要过分，我今天可以给2个钟用到尽，那可能会靠变咗依靠太多自己嘅力量咧，就会烧干。又唔好容易自己俾自己懒，如果发觉懒咗几天咧，我跟住可能就要抗衡翻，强化翻，可能要再早少少入去，加多2-3分钟咁，加多少少，唔好加太多，抗衡翻我懒惰咗嘅。补救就补救唔到噶啦，过咗嗰半个钟，你冇得加翻几日嘅半个钟落去啊！咁呢个系会过量啊，中庸，中庸。咁我哋有咗呢个定位之后咧，就容易再加其他嘢，唔需要好多时间啊。整天里边可能有个有无时话刻咁样有啲系提醒自己啊，可能每个钟头啊提一提自己啊，就系耶稣在我身边，就咁简单。其实吓，惦念住呢样嘢。头先讲过咧，所以喺特别喺呢个朝头早呢半小时又好，甚至如果你系可以做到一个小时又好，变咗喺呢个祈祷里边，变咗唔系净系做我哋头先讲嘅嘢。我哋讲过赞颂啦，我哋讲过呢个属灵嘅斗争，呢个宣战啊，宣战。其实赞颂本身就系宣战。邀请天主的国度入嚟，宣战。但是我哋宣战咧，我讲过就是赞颂完天主啦，改变咗我哋角度啦。天主是灼热咗我哋啦，某程度上，变咗唔系再系受周边好多嘅团团嘅混沌，制肘住，可能系一啲心里嘅方言啦，昨天嘅犯咗嘅罪，萌芽咗嘅一啲嘅制肘啊。对自己的一些的失望啊，或者有人伤害了我们的令到我们的愤怒啊、哀叹啊、恐惧啊，我们带回出来讲清楚去，讲清楚去，给天主知道这些是我偏离了的地方，这些是想拥抱我的地方，我邀请你的恩宠入来。最终是想看什么？就是想看需要治愈的地方呢，缺口的地方，需要治愈的地方，缺口的地方，缺口就是我没有能力的地方。有些事我们知道的，我们试过很多次，试了所有事靠自己的能力是做不到的。你都可能听神父讲过，有人来扮告解，一听来就知道这个是弱点来的，他是很难不去怎么说，不去比较的。假设啊，咁啊变咗佢一见到人哋有佢冇，或者佢有人哋冇，
佢就一系踩人，一系踩自己，好自然嘅佢呢样嘢，佢就会爆出嚟喺里边。咁佢会同神父讲：，神父，我下次会努力啲噶啦。咁我话神父话：，你悭啲啦，如果你努力啲，你神早就冇问题啦，系嘛？我哋叫为基督徒知道，我哋试晒所有嘢，我哋好勉力都做唔到嘅嘢，咁点啊？我哋揾佢，系嘛？所以宣战系乜嘢？唔系靠勇力，我哋点啊？派个歌咏团喺前边系嘛？我哋睇到约沙法特佢点啊？派个歌咏团喺前边，啲中途点啊？啊，俾人抑压喎，咁点啊？佢唔可以抗衡同嗰啲司祭长嗰啲政治嘅压力，咁点啊？佢哋赞美天主，邀请天主去嗰个位，叫天主提醒佢，我站咗喺树，我哋个墙好似有个缺口，我哋补唔到嘅，但系个缺口咧。就变咗时常提醒我哋，唔系我要站喺树实死嘅，因为而系我要站耶稣喺树，捉实佢，唔放。咁所以呢个喺朝头早嘅祈祷咧，变咗引申咗，就系我哋要睇，咁我今日点样可以捉实呢样嘢啊？咁就要有成个嘅敬礼嘅生活啦。我哋有啲无能力嘅缺口嘅地方，只能够系不断又再次揾一啲方法提醒自己去呼唤耶稣。咁点解会有三中经啊？点解会有一啲好多嘅唔同嘅时间嗰、那个 liturgy of the hours 啊，呢个日课啊，点会分到咁多时段啊？以前啲圣堂会打钟啊，就系咁嘅原因啦、啊。就我哋成日就需要去不断咁样去邀请主耶稣，你站起树，你站起树，我唔想有任何嘅空间俾魔鬼入咗嚟。唔系耶稣唔站起树，系我哋唔俾佢站起树。好多时过咗嗰个位就会自己霸咗嚟，佢自己嗰个嘅骄傲啊，自己嗰个嘅坚持啊，自己嗰个嘅愚蠢啦、啊，自己嗰个嘅盲啊。有时我哋盲嘅，就系话，哎呀，我冇问题嘅，咁就衰咗啦。好多时就系、是、有小成嘅时候咧，有啲人就同神父讲话，神父我好叻啊，今次我成个月都冇讲大话啊，咁跟住就衰咗啦。OK， 因为我哋就会松懈，我哋以为我哋得咗啦咁，所以神父点解会话你悭啲啦？就算你譬如我头先我讲话啊，搵五个，可能五个系我呢一两个礼拜经常跌倒嘅罪。咁嗰日我呢几日好似冇乜嘢喎，咁我就唔求啦。咁 no 啊，我知道，除非我系有两个礼拜冇犯呢个罪嘅啫。如果我只不过系一两日，咁我一松懈咧，又会再跌倒。同埋有啲罪咧，我哋知道系根深蒂固，尤其是上咗瘾嘅嘢。我哋系长时期上咗瘾嘅。我今朝讲过譬如迷识方面嘅嘢咧，系一世嘅跟你好多时。真系跟你一世，咁你系要一世都要求呢个恩宠，日日咁求，同赌博一样，同酗酒一样，系跟你一世嘅。咁有啲人有特别嘅恩宠咧，真系搣咗噶，有啲就唔系咁噶，譬如讲大话，真系搣到嘅，有好多人都搣到嘅吓。咁过咗，但系都可能要过一段好长嘅时间，咁嗰啲变咗你系永远都喺你个 list 度噶啦呢啲嘢，咁系点啊？日日教导我哋谦逊，咁所以朝头早喺我哋有呢个 list 去同天主讲我呢个五个罪啊，或者内心仍然活跃嘅方言啊，去求天主嘅站稳，帮我哋去驱除嘅时候咧，我哋都要揾一啲对策，揾一啲嘅对策。咁喺呢度咧，想用少少时间咧，略略咁睇下七罪中一啲嘅对策。因为呢、这个有好多方法去组织啦，咁七罪中横掂都已经都写咗俾你哋吓，咁所以喺呢度咧，我哋都睇翻一啲对策。七罪中咧喺呢一个Dante 一个好出名嘅意大利嘅一个作家咧，佢写咗呢个 Divine Comedy 系讲呢个人咧，讲呢个系自己写自己咧，就系去咗地狱啦。跟住去咗炼狱啦，跟住去咗天堂，去睇当中嘅境况。
咁係神學上咧係好正確嘅，佢寫嘅嘢啊。咁亦都有中文版嘅嚇，呢、這個我唔記得咗佢嗰、那個譯咗個翻譯叫咩名啦？呢、這個 Divine Comedy。咁咧就喺煉獄嗰度咧，佢形容咧就係一座山嚟嘅啊，形容一座山嚟嘅啊，就係、是、好似喺南極嗰度咧，爬呢座山爬到最頂咧，就會去咗天堂啦。爬呢座山爬到最頂去到天堂，咁佢就講呢七層嘅山咧，就係、是、嗰七罪中啊，或者叫死罪。點解叫死罪咧？就是、因為呢啲係呢啲罪咧，或者叫 cardinal sin 咧，就因為佢係一個好似個書一個書族咁樣啊，佢係牽連好多其他嘅罪。如果你係你係喺其中一個罪根呢、這個七罪中之中咧，係跌倒嘅話咧，通常牽連好多其他嘅嘢，佢就會令你跌倒喺好多其他方面。喺呢個山咧，最底就係最重嘅罪，最高咧係最輕嘅罪中，最重喺最底咧就係驕傲啊，驕傲。骄傲最终咧，佢嘅核心咧就根本上同所有嘅罪都系骄傲。佢系一个重量，重量就系要靠晒我。所以骄傲最大嘅问题咧，就系不信任天主，不信任天主系好嘅。如果我哋系喺骄傲方面，认叻啊，踩人哋啊。要掌控所有嘢啊！通常我哋都系缺乏安全感，我哋内心都系好恐惧，好惊衰，唔俾得人知道我里边嘅嘢，好多秘密，好丑陋。一个抗衡嘅敬礼咧，就系、是。可能在一日不同的时段呢去重复这个耶稣经。主耶稣天主子可怜我罪人。再不是呢就是用慈悲串经里面那个耶稣我信任你。最好是跪在树中。不是只是外在是内在。怎样去抗衡我们的骄傲，可能需要一个敬礼，他刻意地接纳天主见到我的丑陋，他仍然爱我，他仍然爱我，这个是要学习，去学习，去学习在人哋面前容许自己内心的不完美呢去表现出来。不要是什么都认。那为什么有个动力去做到这件事？讲就说爱主爱人，我们要有就是很具体的东西，有时候我们可以有足够的动力去改变我们自己。有足够的动力去改变我们自己。咁我自己嘅经历咧，神父自己嘅经历就係咁嘅。为大道理咧，係唔会改嘅。就算话我要成圣咁，唔会改嘅，因为我要成圣我啫嘛，咁都係骄傲喎。咁点样可以改啊？为别人嘅得救，为别人嘅得救。所以我克服唔到嘅一啲嘅问题咧。我就用好具体，我知道呢个人有呢个痛苦，呢个人有呢个嘅束缚，呢个人有呢个嘅佢嘅弱点。我话我抗衡我呢个罪 ，OK， 我今天抗衡呢个罪，为着佢能够摆脱佢嘅罪，为着佢能够摆脱佢嘅罪，我今天我抗衡呢个罪。耶稣，你要帮我。因为我想救，我想你救佢，我想参与释放别人的工作。咁呢个一个好具体的爱的行为，疾
道，直到就是见到人哋有我冇，人哋叻我唔够叻，人哋俾人包养我俾冇俾人包养，我唔单止吓唔开心，直头系有个、啊、想要去冇咗嗰样嘢，想要抢咗佢嗰样嘢，想要变咗我有佢冇，系骄傲之后咧最恐怖嘅一样嘢。所以佢系第二层山，第二层可以好隐藏，可以变咗好单打，好丑陋，直到系好丑陋，会做出谋杀啊，即系实体谋杀，或者系网上谋杀人，或者系情绪上谋杀人，或者喺社交上谋杀人，好独立嘅一样嘢。咁点样抗衡咧？呢样嘢要学识去赞美，去欣赏。咁我哋嘅敬礼系乜嘢？抗衡嘅敬礼，我呢个系我哋重要嘅跌倒嘅地方。我哋抗衡嘅敬礼就系求耶稣。如果系通常系个别嘅人，呢、这个人耶稣俾个恩宠我去欣赏佢，写低嗰个人嘅好处。让对方知道，甚至敬礼天主临在于别人的祝福，尊重欣赏对方，不是敬礼那个人、okay? 但是藉着欣赏他，甚至可以表达你真的好了，有这件事。我们要养成一个新的习惯，去讲出声，俾人唔系讲假话，讲真话，人哋嘅俾人哋 compliment 嘅赞赏。而我哋会好快经历到咧，就系俾人嘅赞赏咧，系会令到你觉得人哋有你冇嗰样嘢咧，换翻嚟咧就系唔单止佢有，而你都有，因为你哋系同属天主嘅身体。咁我哋要建立这个空间、去抗衡这个嫉妒、会怎样、为着救灵，为着祝福这个人，为着帮其他同样锁住了这里的人得到释放、越具体就越能够做到、越具体就越能够做到、帮人啦、咁就可能唔够实在，为救灵，愤怒系第三层，愤怒系有时有义愤啦，但系义愤咧系唔系邪恶嘅，我哋讲到呢个愤怒系邪恶嘅，为害而害人，为令人受苦而令到人有痛苦，无论系執行咗，或者只係想去執行，係第三層，亦都係好重的一種嘅自我為是、自我執行公正嘅態度，一個審判者嘅態度，一個好似好有道理嘅態度。但係其實係挑空咗空虚咗我哋自己。愤怒系点啊？愤怒嘅敬礼咧，就系、是、要缓慢落嚟，刻意地去缓慢落嚟。旧约好中意描佢，天主系缓于发怒，天主本身系缓于发怒，富于慈爱，我哋就要制住自己，克制住自己。故意去慢落嚟，有愤怒问题嘅人要故意地慢落嚟，行路要故意地揾唔同嘅时段慢落嚟，呼吸要学习揾唔同嘅时段慢落嚟，将嗰啲人交俾天主。
讨这个慈悲宽恕的心，救灵的心，不是报复的心。这个慈悲转经都帮到的，这个扭转了去。慈悲 second chance， 给人第二次机会，给人第二次机会的心。所以之前呢这个拥抱自由都有讲过，写低那些你需要宽恕的人，特别为他们祈祷，特别为他们祈祷。越不知罪的，越危害大的，我们就越需要祈祷斋戒添，做埋补赎。因为我们的敌人不是这一个人，而是他的罪，他的罪都蹂躏着他，都残杀着他。所以如果我们的缠绕住的事是有关这个愤怒，我们要特别为罪人祈祷，特别为罪人做补赎，作为一个敬礼，作为一个敬礼。好多人不知道原来懒惰都挺严重，但这个懒惰其实是译得不好的，中文很难译这个字，甚至英文这个 sloth 原本的字是叫做 acidia， 这个字很难译，其实讲的是什么呢？一个灵魂上的病态，对真善美缺乏向往渴求，没有了个动力。咁核心个问题系咩啊？唔觉得有用，唔觉得急切，唔觉得我可以做到啲乜嘢？唔系冇兴趣咁简单，系直头认为系冇意义，一种颓废嘅心理。咁可能系同好多嘅伤痕有关，可能试过做过冇人欣赏，俾人取笑，俾人奚落，俾人比下，冇人睇到，冇人赞赏，冇人理。可能系觉得自己做得唔好，唔够好，认为人哋做得更好，咁我做嚟做乜嘢？或者更甚嘅，可能只不过系唔觉得好玩，未被做好事、做真善美的事震撼过，未看到怎样帮到人家得到释放，很多的原因我们不知道，个人都不同，要问天主。那怎么敬礼，有什么敬礼啊？可以重复一句说话，天主俾我渴求你嘅美丽嘅旨意，俾我睇到你嘅旨意，你每一刻都有你嘅旨意，你嘅旨意嘅美丽。主，你让我去睇到我做呢样嘢系可以救灵嘅。换句话讲，这件事是可以救灵的，我们看不到，立刻看到，但是我们所做的每一个正面的选择是救紧灵魂的，是影响紧的。爱的行动无论几隐藏都是祝福紧人。每一次我们决定去不做一个爱的行动，就算特别是那些不必要的爱的行动，我们选择去做的时候的祝福很大，我们选择去不做的时候，我们就是将天主的恩宠收起了，而很多灵魂就是等待那个恩宠在生死的边缘。
所以我哋嘅属灵斗争唔系净系我哋自己，我哋系成一连串嘅，一连串嘅。用句嚟讲，这个 sloth 呢个懒惰呢个 assidia 系正正针对紧，唔系我哋犯咗咩罪，而系我哋有乜嘢善行摆喺我哋面前，天主召唤紧我哋，我哋理所当然系应该做嘅，而我哋拒绝去做。所以不是 sin of commission， 是 sin of omission， 那种的冷漠，那种的不关心，那种的没有愿意去上进去祝福别人 的精神，那应该怎样啊？应该刻意地去慷慨我们的时间同埋能力，刻意咁样慷慨我哋嘅时间同埋能力，然后交俾天主。你我知道你可以用去释放人，去祝福人。我唔知你点用，但系我相信你会用，你用。刻意地去做，然后求天主用我哋所贡献嘅时间能力去释放人。跟住就是贪吻。这里包括了两样东西。贪心吝啬。贪心就是想占有越多越好。吝啬就是不给人。特别是讲的细物。物件。贪东西贪最靓的最新的最贵的最令人哇一声的。这个是一方面。另外一边拥有的东西另外一种这个 avarice 就是不给人。自己又不用悭埋自己。孤寒人地孤寒埋自己。那很悲哀的。在吝啬之中的人很悲哀的。但耶稣叫我们什么神贫，神贫，不要被世物束缚住。那我们的敬礼是什么？敬礼呢，就要学习去每一个时段，这个未必可以每日做，但每一个时段，每日都可以，每日去选择怎样可以简单一点，吃得简单一点。其实我们真的需要的很少，真的需要的食住需要很少，要着的很少，不需要那么贵，不需要那么多件。我们要做的敬礼就是将自己很久没用过的，将自己多了的数量的，将自己不需要再用的东西捐晒去。这个就是我们克服吝啬的的一样东西。如果我真的要有昂贵的假期同样的价钱捐多一份出去。如果真的要买靓车的同样的价钱捐出去。或者买便宜一个然后将个差额捐出去。我们要抗衡，如果不是就算我们每一招讲晒这些罪出来告诉耶稣知叫他克服没有用的。那个只不过是开始，我们之后有个敬礼实质的价值转移。为什么？为救灵，为多一班兄弟姊妹在天堂。为多一班兄弟姊妹在天堂。如果我们吝啬，我们就要刻意地更加慷慨，比平常人更慷慨，更愿意去割走那些绑住我们的人。
贪饕，即系贪食，吓、啊、越嚟越高咯、啊。上到个山呢啲越嚟越轻嘅嘢，有啲人话哇，贪食都系七罪中，但系贪食咧好得意嘅，贪食咧喺贪之中咧，似乎系最轻嘅一样嘢，但系咧佢亦都系最贴身于我哋嘅享受嘅一样嘢。所以贪食咧，通常都会同我哋嘅其他嘅欲性嘅渴望咧，连贯喺一齐嘅。我哋欲性嘅软弱咧，全部都揦埋一齐。通常戒到贪食嘅人咧，都会戒到色迷嘅，都会戒到骄傲嘅，都会戒到好多其他嘅罪中嘅。好得意喎！相比嚟讲，贪食系比较容易戒嘅，但系佢就似乎聚焦于我哋嘅欲性嘅享受，最贴、最容易得到、最少人会觉得系好有问题嘅一个罪。但系佢中间蕴藏咗好大嘅动力，可能因为佢直接攻击。另外一個德行就係耶穌要我哋做就係齋戒，有啲魔鬼只係祈禱加齋戒正可以驅走嘅，所以如果你係貪食失控嘅，或者貪某一啲食，有啲人我唔貪食嘅，但係一講到某一有我嗰樣抗拒唔到，一講到朱古力抗拒唔到啦，一講到咖啡就一定要飲最貴嘅，啊或者好刁轉嘅嘢。No. 我哋嘅如果系我哋贪饕、贪食、贪饮、贪呢种嘅欲性嘅享受嘅个最好嘅敬礼就系斋戒，斋戒真正嘅斋戒，唔系月龙虾蟹大餐，面包清水。如果面包清水唔得，食沙律，净系食青菜，越清越简单。然后将多咗嘅时间去为别人祈祷，为冇得食嘅人祈祷。贪食嘅亦都可以特别去做一个敬礼，就系参与嗰啲食物银行派食物嘅，系喺街边派食物嘅，特别去参与嗰啲辅助贫穷国家嘅行动嘅义工。呢个系。必须要有抗衡的敬礼，祈祷是个开端，正式改变是我们的敬礼，实质的行动。你看到个战士只不过是开始，所以祈祷里带出哇，要成圣，天主一刻钟可以，但我们要愿意去踏出第一步。神父不叫你做得很厉害，有个意向开始行前啫，天主会 look after 其他人。最后一个啦，第七重迷失。有啲人要觉得哇，迷失系最邪恶嘅之一，以为系最大嘅、最难去跨越嘅咁，唔系、哦，原来喺七罪中里边最轻，去到顶啊，去到山顶。圣多马斯话呢、这个罪。是最深狠地最快令我们知道很不妥的人，因为他离间我们，他直接攻击我们那个 integration， 那个整个人的综合，他令我们自己攻击自己。保禄说这个色迷是唯一一个罪，是自己直接自残身体。当然贪食都其实是的，但是他说不够深，迷失更深，是不单止是身体，是灵魂身体关系整体，令到我们都觉得打败仗。没有人被迷失束缚住，是不知道自己是散晒的。但今天我们会在什么世界啊？就是在这一方面泛滥的世界。
好嚴重嘅罪。神父唔想花太多時間喺度講呢個罪嘅本身，因為大家都知啦。咁點樣抗拒啊？咁點樣去個敬禮係乜嘢啊？玫瑰經啊，聖母，聖母向無玷之心嘅敬禮，奉獻於無玷之心，時刻念聖母經。如果你有多聖約室嘅敬禮，聖約室嘅敬禮，加上剛才講過齋戒，真係好緊要。齋戒能夠可以抗拒呢個迷思係好成功嘅。齋戒祈禱，齋戒祈禱，同埋咧，喺呢個同埋謙信，呢個迷思喺最頂咧，同埋最底嘅驕傲咧，係好相似嘅，好相似，好有關係嘅。謙信，勇於去辦告解，勇於去守聖事。其實迷思最核心嘅就係、是兩個主要因素。第一就係、是缺乏真實嘅親密關係，同天主嘅親密關係，與人嘅親密關係。喺呢、這個呢、這個世代啊，咁電子化，即係疫症之前都已經係疫症之後更加造就咗啦。就係、是、我哋同人交往電子化咗，覺得人太過 messy 啦，所以我唔同人傾偈，我病埋自己房，我做宅男，我做宅女，咁就好困難。太多網上嘅關係係假噶，即係唔係假嘅，但係係 virtual， 即係欠缺噶。人氣要有真實嘅關係，無論幾煩幾 mess 都好，我哋要需要有真正嘅接觸，就有真正嘅愛。真正愛點啊？係有破損嘅，係有煩嘅嘢噶，係有要自己做，要自己將就嘅嘢噶，要擺低自己去了解對方，要有一分耕耘，淨有一分收穫。但我哋每個人內心都渴求，呢個係第一個令到我哋色迷嘅問題，就係我哋缺乏健康深層嘅關係。當冇人了解我嘅時候，我孤獨，我就揾其他方法。第二個咧，就係唔健康嘅好奇心，唔健康嘅好奇心。好多時依家啲人嚟辦告解都話：神父，我原本唔係睇呢啲嘢嘅，但係上網。哇！睇我哋幾得意喎，呢度幾得意喎，彈咗幅相出嚟，咁就衰咗啦，一 click 落去就瀨嘢啦，走唔翻出嚟。好奇心，好奇心本來唔係壞事，不健康嘅好奇心咧，就會好容易編織咗好多謊言。我話你睇一睇啫，唔係犯罪啫，但係睇一睇就衰咗啦。點解？我係軟弱嘅。我唔可以進入佢個空間，已經衰咗。不健康嘅好奇心，嗰一刻我就已經要去封鎖，要剪斷。OK， 所以呢個祈求天主啦，主耶穌去幫我哋啊！我哋有啲反省咗我哋本身嘅罪啦，我哋嘅罪根啦。之前亦都希望大家去諗到一啲啊，有啲咩謊言咧，係封鎖咗自己啦。呢度亦都睇咗七罪中好多牽連住種種嘅嘢，咁你我哋俾個時間咧，我哋去做一個嘅棄絕喺耶穌面前。咁大家做過呢個擁抱自由咧，知道其實好簡單。我哋寫低嘅呢排經常犯嘅罪咧，或者一啲嘅謊言咧，就係講一句好簡單，我棄絕，跟住講嗰句説話出嚟。我棄絕呢個罪，我棄絕呢個謊言，我棄絕呢一個嘅恐懼，我棄絕呢個憤怒，我棄絕呢一個嘅種種嘅指控，
我棄絕呢個習慣、呢個思想、行為模式。咁我俾少時間啦，帶一帶大家。首先係我哋嘅罪啦。如果你係有嗰五個，你知道呢家最常犯嘅罪，好簡單，就同耶穌講：我棄絕呢個罪，我棄絕呢個罪。主耶穌，我棄絕呢個罪。主耶穌，以你嘅聖名，我棄絕呢個罪。主耶穌，以你嘅聖名，我棄絕呢個罪。主耶穌，以你嘅聖名，我棄絕呢個罪。你自己一個時間去做啊。咁如果你寫低咗每日咧，其實可以好快嘅。佢即係喺耶穌面前靜一靜，諗一諗啊，我係咪仲掙扎緊呢幾個罪？係，我係掙扎緊呢幾個罪。耶穌，我棄絕，我再一次棄絕。跟住咧就方言啦，亦都係有咩方言係纏繞住我哋。咁如果你已經寫低咗一啲嘅，可以同耶穌去棄絕呢個方言。主耶穌藉著你嘅聖名呼喚佢嘅名字。耶穌藉著你嘅聖名，我棄絕呢一個方言。主耶穌藉著你嘅聖名，我棄絕呢個方言。藉著你嘅聖名，主耶穌，我棄絕呢個方言。頭先都提過啦，有啲人我哋需要寬恕嘅，咁你可能亦都寫低咗一啲。如果冇嘅，遲啲有嘅時候，可以自己去做啊，咁唔緊要。但係值得好需要反省咧，就係嗰啲特別係嗰個憤怒啊嘅罪咧，個罪根咧嚇，好多時有啲不寬恕喺度。咁呢啲人，如果我哋意識到咧，一啲天嘅開始咧，我哋要再求一個恩寵。主耶穌都係有啲嘢喺嗰度嚇。主耶穌，以你嘅名字，以你嘅聖名，我寬恕呢個人。因你嘅聖名，主耶穌，我寬恕呢個人。咁頭先咧都有提及一啲嘅真理啊。咁好多时你棄絕完啦，宽恕完啦，我哋就可以去睇一睇嗰啲我近排最需要嘅真理。咁你如果你头先你圈咗一啲，或者自己写低咗一啲咧，可以同主耶稣讲：主耶稣，我接受呢个真理，你系爱我嘅，我系属于你嘅，我唔需要罪。最不能够满足我，只有你可以满足我，只有爱可以令我得到释放。主耶稣教导我信任你，因为只有你是靠得住的，你是时时在我身边的，你是看实我的，你不是来审判我，你是有最好的计划给我的。主耶稣，你将你的阿爸父是喜乐于去祝福我的，我呢家领受阿爸父嘅祝福啊！主耶稣喺你面前，无论我觉得自己几丑陋都好，我知道我系唔需要惧怕噶。因为你爱我，因为你祝福我，因为你想，因为唯有你可以治愈我，而你好渴求释放我、治愈我。主耶稣，今天我请求你，我容让你进入我的心里面，给我经历你啊，让你的光去突破我内心啊，去冲破任何我的缠绕啊。主耶稣，有了你，我无惧怕。感谢你，主耶稣。
我哋將會咧係隆重降福時間啦。往往圣体尊高无比，我们俯首自音颂，故教教礼仪成亲戚，善约礼仪继圣高，吾观智力有所不及，应有顺德来补充。赞美圣父，赞美圣子，欢欣踊跃来主前，歌颂救主凯旋胜利，颂扬主德毫无边，圣神发自圣父圣子，同尊同荣同为严。阿们。主，你赐给我们天国的食粮，他给我们带来了喜乐。主，你至高妙的圣体圣事留下了你苦难的纪念，求你使我们虔诚地吟诵你体血的神圣奥迹，好能思想体验你救恩的实效。你是天主及圣父圣神，永生永王。阿们。赞美天主，赞美天主圣名，赞美耶稣基利斯都，真是天主又真是人。赞美耶稣圣名，赞美耶稣至圣之心，赞美耶稣宝血，赞美耶稣在至圣之圣体圣时内。赞美施宝圣神，赞美至高至圣玛利亚天主之母，赞美圣母至圣而无玷之慈胎，赞美圣母蒙召升天，赞美童贞圣母玛利亚之命，赞美圣约瑟圣母之正辈。赞美天主与其天神及诸圣人中，至于世世阿们。Jesus, I believe. Jesus, I believe. Jesus, I believe. I believe in you.
好，咁咧，而家我哋会有十分钟嘅休息时间嘅。咁大家咧可以利用呢个时间去做问卷，俾啲 feedback 我哋，等我哋可以改进啦。同时咧，又可以藉呢个时间去捐献，捐献俾情神父嘅修会啦，同埋我哋生命恩泉，支持我哋嘅复传工作。咁最后大家咧，亦都可以趁呢个时间去 Slido， 咁可以问神父问题啦。咁大家可以问新嘅问题，又或者如果你见到有人已经问咗一个同你类似嘅问题咧，你亦都可以用问题侧边有一个 thumbs up， 一个赞好个掣可以揿咧去投票嘅。咁一阵神父咧会按呢个最多票数嘅问题，佢就会答先噶。咁最后咧，我知道可能仲有啲参加者仲未有个 notes 啊。咁无论系歌词啊，或者系最终啊嗰啲 notes 咧，其实喺你哋揿嗰个红色掣入嚟 YouTube 嗰个版面嗰度咧，即系嚟 YouTube 之前嗰个版面嗰度咧，其实系红色掣下面系有个 notes 揿落去咧，就可以 download 到噶啦。而刚才我讲嘅捐献啦、问卷啦，同埋问问题 slide 咧，都喺嗰个 web page 嗰度咧，都可以揾到晒啲详情噶啦。咁好，我哋而家会有十分钟。咁而家温哥华时间系2:42，咁咧系十分钟后，即系52分啦。咁就会喺度同样喺呢个画面嗰度去同大家见面。大家可以停留翻喺个画面嘅。咁我哋一阵见啦。
欢迎大家回到我们生命恩泉温哥华举办的张林奇秘静，持守祈祷，属灵斗争。我想刚才大家都有一个小小的休息，去洗手间喝啖水这样。如果大家可能我刚才是解释得不清楚，如果大家有问题呢，我刚才说 slide 其实意思是呢，是那个网页的名字，其实呢是那个提问连结。如果大家回去那个 webpage 呢，我经常说那个红色掣呢，即是你去来 YouTube 之前的 webpage 呢，那里的红色掣右手边呢，那里有一个提问连结，那隔离就是有一条 link 的，咁就撳落去嗰度入面咧，咁佢就會帶你去提問嗰個版面噶啦。咁嗰度你可以問新問題啦，或者去投票，其他人即係如果有類似嘅問題，你可以投票咁樣。咁好，啱啱神父亦都即係嗰個有講過七罪宗啦，同埋點樣去應對啦，咩方法咁都好好，我自己都好多得著。咁啊嚟緊嘅時間咧，就會交翻俾程神父做一個。总结啦，同埋一阵都会有 Q&A， 即系解答大家问题嘅环节嘅。好，我将时间交翻俾程神父，唔该。Hello， 大家好啊。咁咧，我哋咧又继续啦。咁咧就最后呢个尾声嘅时间啦。咁正如头先咧喺朝拜圣体嗰度讲咧，就系话成个秘证咧，我哋今次咧去聚焦咧，就系有一个醒觉啊，醒觉有一个叫起步点。而个起步点咧，个重要性咧就系喺一朝嘅早上，特别系啊，咁唔系话晚上祈祷唔好，其他时间其他嘅唔好，而系。我有时同啲人讲笑啦，都唔系讲笑啊。其实吓，即系有啲人就话啊，神父我夜晚祈祷，咁但系夜晚祈祷咧，如果系唯一嘅祈祷咧，咁好过冇嘅。咁但系变咗咧，好多时同天主都系只不过系报告咧，做错咗啲乜嘢啊？咁当然亦都有啲系可能做啱啦。咁我谂希望大家咧今日咧都我哋相聚咧一啲嘅讲座里边啊，反省里边咧。都应该大家都可以意会到、咀嚼到、见到咧，就系、是我哋嘅属灵斗争咧，系要由预防开始。而耶稣已经企咗喺树帮我哋，我哋唔可以净系话耶稣保护我，咁我唔使理啦咁。唔系耶稣保护我，我唔使理，而系好多时当我哋唔理嘅时候咧，我哋系好有能力，而且系经常咧系赶走耶稣，系唔俾佢入嚟嘅。咁所以我哋要喺我哋一开始嗰日嘅时候咧，就系、是、要打开我哋嘅心门，就话耶稣，请进来，请掌管啊，请再一次去保守我啊。咁我哋讲过，所以朝头早嘅祈祷咧，嗰、那个系宣认我哋要跟随主耶稣啦，去赞美佢系最好嘅方法咧，系打破。可能嗰刻嗰个嘅种种嘅原因咧，我哋唔知点解即系起身会失忆嘅，即系会失忆咗。我哋属于天主啊，我哋系唔可以靠自己力量啊，我哋有呢几个软弱嘅地方啊，有啲方言喺生命里边啊，有一啲嘅创伤喺我生命里边啊，我哋如果靠自己，我系呢啲地方系因为昨天天主保护咗我，唔系代表今天我唔会自己踩落去噶，我系要清醒地刻意地捉实主耶稣。佢正可以帮到我哋去同呢啲陷阱咧去周旋啦，去绕过佢哋啦，或者系让佢咧去战胜嘅。如果唔系咧，我哋就真系蒙查查咁样咧，自己中埋去。大家都经历过呢样嘢吓，咁所以神父都唔使点样去 defend 呢句说话，因为系就系、是、咁样啊。我哋就系入伙一翻翻嗰位，原来发觉。原来我自己真的未治疗好，原来我真的想捉埋佢，原来我真的不掂，原来我要刻意邀请耶稣，我正暂时顶得住嘅啫。咁所以我哋系就系要喺呢啲位置嗰度咧去抗衡。有几样嘢咧，我之前冇机会去提到咧，就系、是、留意几样，有一啲某一啲嘅方言，
某一啲嘅錯誤嘅思想嘅嘅擺位啊，就係好多時咧大嘅罪，真係大嘅罪。我哋意識到咧，好多時都即經歷過一個嘅轉化咧，都好容易咧將佢可以拆解嘅。但係咧，往往係嗰啲小嘅罪，去到某一個地位位置咧，我哋就開始去覺得，我夠好啦，我都 OK 啊咁。即係之前最大嗰幾嚿石頭都搬走咗啦，其餘嗰啲個個都犯緊㗎啦，冇乜所謂啦咁。咁呢啲咧，可能會保障到，即係可能我哋去個地步咧，可能唔會墮入地獄，但係就肯定咧，好大機會咧。如果我哋容讓呢啲嘢喺度徘徊咧，我哋好大機會就去咗煉獄。咁可能就話咁煉獄都唔差，好即係煉獄一定入天堂喎咁樣。但係呢個唔係天主嘅旨意嘛？呢個唔係天主嘅旨意。如果我哋抱住一個夠好入煉獄咧，有咩毛病呢？咁有以下几个好大嘅毛病。第一，我谂我哋永远都喺 在世唔会明白咧，炼狱无论炼狱系唔系地狱，同埋必定会天堂系几好嘅一件事都好咧，炼狱都系一个极唔应该去嘅地方。炼狱都系一个极唔应该去嘅地方，因为所有教会咁耐以嚟2000多年嘅记载咧，所有天主有时容让炼狱嘅灵魂翻嚟报告俾啲圣人去转告俾我哋嘅信息咧，都系话如果你能够可以成圣，可以喺人间已经系受多少少炼净嘅咧，尽量做唔好嚟炼狱，个个都系咁讲。个个翻嚟都系话炼狱系好惨，点样惨法呢？喺哲学嘅理解咧，哲学神学嘅理解咧就系、是、在世，你想象我哋在世嘅灵魂系咩咧？就系、是、有啲即系点话？即有啲金啦，有啲泥。我哋每做善事，对邪恶嘅抗争咧，就算唔成功嘅抗争，愿意嘅抗争咧。我哋每个愿意几难都好，愿意去开始尝试去宽恕嘅义德咧，每次我哋向义德，就算由渴望、由愿意、由想去开始嗰一步，到长期嘅呢个拉锯战当中咧，都系将紧呢啲泥啊，呢啲肮脏嘅嘢咧，将佢慢慢变成咗金。OK， 呢个就系我哋嘅灵魂咧。灵魂剩翻咧，即真系可以落到入到天堂咧，就系嗰嚿金。我哋慢慢整大紧嗰嚿金啊！呢个系一个比喻啦，当然吓，即系我哋系练紧嗰嚿金，而我哋属于整个灵魂系变咗嗰嚿金啊！将佢由义德咧，将佢化成咗嗰样嘢啊！所以喺 在世愿意为真善美，愿意为爱主爱人去。刻意地对抗所有嘅邪念啊，所有嘅引诱嘅人咧，喺磨难中咧，佢完成咗在世嘅炼净咧，唔需要入炼狱，直接入天堂嘅人咧，系好大、好灿烂、好光辉嘅一个入咗火炉咧，唔会被烧毁嘅一个金啊，一嚿黄金啊，或者你话钻石都得吓，即系好靓嘅一样嘢，系彰显乜嘢？唔系彰显我几叻，系彰显。天主几慈悲，天主让呢个人参与，而佢乐意参与。炼狱系乜嘢啊？炼狱就系、是、我又唔系冇金，但系咧，但亦都有好多岩岩残残嘅地方咧，穿晒窿嘅地方咧，仲系泥嚟嘅。咁我哋死后咧，就我哋嘅灵魂掉入去天主嘅火炉里面，天主系爱嘅火炉。将佢掉入去咧，就变咗冇得转啦，太迟啦。因为我哋冇得再做义德啦嘛，我哋死咗冇咗肉躯，做唔到义德，再唔可以转化我哋腐朽嘅嘢变成黄金或者钻石。
咁、那个火就点啊？会烧咗原本属于我哋美好嘅一部分。嗱，割肉几痛啊？割灵，割我哋嘅灵魂咧，系灵性上一种不能想象嘅疼痛。呢、这个就系炼肉嘅灵魂经历紧嘅嘢。OK， 咁所以勉勉强强、求求其其唔打呢场仗嘅，就要经历呢样嘢。喺人生里边经历一百年啊嘅义德，因为坚持信仰所受嘅困苦痛苦，因为要用真善美嘅方法对待邪恶所受嘅任何嘅折磨，都唔够炼狱里边一秒钟嘅痛苦。所以炼狱翻嚟就话，尽量呢家好准备入天堂啊！咁呢个唔系 suppose 系恐怖嘅嘢，呢个系事实。而事实上，在世炼净系相比于喺炼狱炼净系易好多嘅，系易好多嘅，因为天主喺呢度系帮紧我哋噶嘛。我哋做少少，佢做全部；我哋做百分之一，佢做百分之九十九，系嘛？天主系想呢度尽快入天堂啊！即系帮我哋尽快准备，我哋可以即刻直接入天堂嘅一切嘅祝福，佢系好想好想依家咁样俾我哋噶。啊，咁所以并唔系我哋所谂咁难啊，而系我哋错过咗就好痛苦啊！所以唔好觉得依家系辛苦，依家绝对唔辛苦，好短嘅人生啊！啊，我哋现世嘅，所以我哋嗰、那个属灵斗争咧，系要依家开始，尽快开始。唔可以松懈啊！呢个第一样嘢，第二样嘢就系、是我哋谂住入炼狱咧，咁即系话我哋好大机会会拒绝咗，会错过咗好多帮人哋有机会入天堂嘅机会。啊，点解我哋会入炼狱啊？就系、是、因为我哋拥抱住我哋嘅罪，我哋拥抱住一啲嘅不祝福嘅嘢，即系我哋拒绝紧活喺天主嘅祝福之中，成为佢祝福嘅灌溉俾其他人。咁到时佢哋因为我哋唔祝福佢，唔帮助佢，嗰啲人因为咁样而跌倒，因为咁样而可能要入炼狱，可能系冇咗嗰份嘅鼓励去前进嘅人咧，我哋就要为佢哋所受嘅苦负责任。这个不是神父讲的，是圣经里面这样讲。我们要为因为我们没有做到的祝福负责任。因为我们令到那些我们可以帮到的人得不到我们的帮助，特别是属灵上的帮助，但是不单止属灵上的帮助，还有他们身体上的帮助、关系上的帮助、情感上的帮助。这个是这个很清楚的，耶稣在这个马窦福音第25章那里的大审判，他不是审我们什么东西，他是审我们有没有爱到身边最难爱的人、最渺小的人。这个是耶稣的说话，我们要谨慎，我们真的要谨慎，所以我们打这场仗是很必要的，打很必要的。还有他讲得很清楚，就是我们要结果实。叫咩果实啊？带更多嘅人去天国，带更多人去天国。咁点样做啊？唔使好复杂，渴求同耶稣邀请耶稣打胜我哋呢个属灵嘅战争。唔好忘记咗我哋打紧仗，而系有个渴求喺度，由嗰度开始。啊，已经是一个好的开始。每日都求，唔好放弃，唔好disappointed 啊，对自己失望啊。无论跌倒几多次，重点是我今日在耶稣内是一个新的创造、新的祝福、新的希望啊。这个是我哋所以要坚守啊，
无论失败了几多次，今天是新的创造。如果去办告解去办告解，但是今天是新的创造，每天都有新的恩宠。不要看过去，保罗说我忘掉过去，我向前奔跑。所以这个是最后的忠告。在这个时间想开始去看一些的问题。因为都很多问题，但是问题之后可能再有多一些说话可以讲了。OK？第一个问题呢，他就说怎样去帮那些不相信的人呢，他觉得是不需要天主，不需要有信仰的人。他就觉得他们不需要任何宗教呢都可以做得很好的。那怎样做呢这件事？圣经里面呢，其实都我们看很多的例子啦。第一样东西呢，基本上呢，就是耶稣叫我们活出这个真福八端。同埋活出呢个迎哀经，就是爱主爱人，爱主爱人呢个真实嘅生活见证，我哋嘅言行里面都见证，唔需要话好说教㗎我哋，因为我哋说教，如果我哋嘅行动系唔同我哋所教嘅呢，我哋说教反而会更加显出我哋嘅破碎，我哋嘅失败。我们要活出那个真善美，活出个福音精神，活出个真福八端。常怀喜乐地活出，不是苦瓜干这样活出。福音的传播呢，是不是塞落去人家的喉咙那里，也都不是一个拗赢人家的一个道理来的。你有能力去拗，这个都只不过是一个配菜。主菜是什么？活出喜乐的福音生活。福音是邀请来的。福音是邀请什么？邀请人家见证到你在生活里面，如果没有了天主，没有可能的事。真正见证就是不用是教友，任何人见到就是你的生活如果没有了你所讲你所爱的天主呢，是不可能的。那这个就是一个成功的福传。咁配菜有好多啦，当然有能力读书嘅咁嘅读书啦，有能力可以帮一啲唔明白嘅道理去解释嘅，有呢个教导嘅能力嘅，有呢个学识嘅能力嘅，咁梗係去加增添啦。咁呢啲係配菜。好多评教友，好成功嘅评教友，係喺呢方面呢，係好卓绝嘅佢哋嘅事工。但係一定要係由爱、喜乐、平安嗰度开始。圣神的果实，爱、喜乐、平安，这个满于法路，慈悲为怀，充满了善心，有节制，有这个坚忍的心，这个我们的核心元素，常怀喜乐去见证。早期教会都是的，早期教会砰砰声几千几万人咁样参加，因为点解？因为见到嗰啲基督徒系常怀喜乐地去做冇人做嘅嘢，探监啊，帮嗰啲赖病麻风病人啦，祝福嗰啲迫害佢哋嘅人啦，宽恕佢哋嘅敌人啦，冇人咁做嘅，但系佢哋唔单止做，佢哋喜乐地做。咁呢个系最核心嘅元素啊。咁当然亦都有啲有啲课程嘅系教福传嘅。咁但系好多个方式方面嘅嘢呢都系配菜。我哋首先要由内至内愿意耶稣点样爱人，点样对人，我就要点样对人，点样爱人。耶稣点样宁愿牺牲都要宽恕，我就要点样宁愿牺牲仲要喜乐地牺牲去宽恕。为我敌人，我唔系视佢为敌人，我系视佢为魔鬼，为罪恶嘅俘虏。我要为佢嘅捆绑而求天主，要为佢求恩宠。咁呢个系个核心。咁当然有好多实质上冇可能一年三言两语讲得晒，好多喺款待方面啊，点样同人倾偈啊，点样去接触人啊，点去包容人哋啊，点去邀请人哋进入去一个
爱的关系，俾佢经历到我哋兄弟姊妹之间嗰份嘅互相守望啊，嗰、那个实质上好多嘅配套咧，呢、这个就系我哋喺个别我哋每个人嘅善工里边，我哋嘅事工里边啊，我哋教会啊，我哋家庭里边嘅生活里边咧，要具体地活现出嚟啊。咁但系个核心都系点样去爱啊？呢、这个系唔系讲嘅，系做同埋讲嘅。同埋个字眼咧，唔系 convince 吓，个字眼唔系 convince。我哋好多时 convince 冇得 convince 嘅吓 ，convince 咧系一啲知识嘅嘢吓。但系当你内心系盲嘅时候咧，啊，你话俾佢知一加一等于二，佢都可以唔信嘅啊。但系有样嘢你可以做，我 convince 唔到别人啊，我至少要 convince 到人哋，就系我系被 convinced 啊。如果个生命冇一忽系似，我是完全相信福音的呢，那我都不用说。怎样可以念玫瑰经可以比较专注 ?How do I be more focused in praying the rosary?、哦、很容易分心的。啊、分心这件事呢就很得意的。有两种分心的。通常你讲咗分心咧，就系有嘢干扰咗你，唔系你谂出嚟噶，有嘢，咁你走咗啦，吓你系不随意噶，你唔系刻意噶，嗰样嘢闯咗入嚟你嘅思想嗰度，咁你跳咗线 ，OK， 呢个系第一层嘅分心，第二层嘅就系真正嘅分心啦，就系到你醒觉嘅时候，你仍然谂紧佢。你仍然觉得好大件事，或者你觉得啊呢件嘢几得意，你真系选择去谂啦，你认同呢样嘢几得意啦，你就去谂咗嗰样嘢啦。咁呢个系第二层嘅分心。咁当然大家都知道咧，我真系去 engage， 真系去谂，去刻意咁去 enjoy 呢样嘢嘅时候，咁、那、嗰个当然系有问题啦。啊，咁但系好多时咧，我哋最大嘅问题咧，点解会进入咗第二种嘅分心咧？啊，第一种嘅分心唔系罪嚟噶，因为唔关你事啊嘛，嗰样嘢闯咗嚟。第二层嘅分心就系我真系去谂呢样嘢，点解个问题就系点啊？就系我哋通常咧，好多嘅教友咧就系要将呢件将分心呢样嘢，将第一层嘅分心咧变成好大件事，觉得我犯罪啦，我得罪天主啦，我唔掂啦咁。魔鬼嘅小把戏咧，呢、这个就系、是、吓，就系话系啊，你分心啊，吓做一个打一个比喻吓，就系、是。我一讲咗出嚟咧，你就话神父蛊惑噶啦吓。我哋有好多时咧唔谂呢样嘢噶，但系我一同你讲，你唔好谂呢样嘢咧，你就永远都谂唔，你就唔知点样停去谂呢样嘢啦。就系、是、你试下唔谂呼吸啊，你试下唔谂你呼吸紧啊，系咪？神父未讲呢句说话之前，你系唔知道、唔警觉自己原来呼吸紧嘅，你唔会谂佢噶嘛。但系神父一叫你，你唔好谂呼吸啊，你就冇办法唔谂呼吸啦，系嘛？分心就系咁样啦，你就算去，你冇得刻意去唔谂分心嘅。咁对待第一层嘅分心，最好嘅方法系咩咧？就系、是、好简单，就系、是、话我分心了。跟住咧，第二步就系、是、有如从未分心过，有如从未分心过，分心过，唔好嬲，唔好猛，当佢冇到。跟住谂翻，我应该系做紧乜嘢噶？我念到第二端，我揸住第二端嘅第三粒，咁我咪谂翻第二端咯。啊，今日系星期六嘅，我话第二端圣母探亲，圣母访亲，咁咪谂翻啦。啊，或者如果系东半球嘅朋友啊，星期日嘅咁，啊，咁我咪谂翻呢个光荣第二端啦。咁啊，谂翻呢个耶稣升天咧，就系、是、咁简单，有如冇分心过。咁但系我断绝好多次、哦，有如冇分心过。小孩子有时咧就系、是、引你注意啊。咁精明嘅家长会点啊？就系、是、有如听唔到、睇唔到，唔理佢啊。咁有时佢就会过噶啦，佢得唔到你注意，佢冇瘾嘅，咁咪会走噶啦。魔鬼嘅分心一样，吓、啊、佢搞你，吓、啊、佢干扰你，你有如佢冇讲过，冇做过，翻翻嚟，
咁有啲人话：，哇，佢整入嚟嗰啲思想好邪恶、哦，好亵渎、哦，好淫邪、哦，吓、啊，好肮脏、哦，好不可思议、哦。有如冇睇过，望翻要望嘅嘢，就系咁简单。啊啊、我哋个脑袋咧系唔可以停止谂一样嘢，只能够去装第二样落去，就好似一只空杯咁。啊，点样可以攞走里边嘅空气啊？你吸唔到啲空气出嚟噶，倒水落去咪得咯。啊，我哋嘅脑袋亦都系啊。啊，点样可以攞走呢个思念啊？冇得攞走噶，装另外一样落去。啊啊、高尚嘅、真嘅、美善嘅装入去，啊，圣经嘅章节装入去，耶稣嘅圣像装入去，啊，圣人嘅圣像装入去，啊，美丽嘅大自然装入去，啊，帮我哋咁样就继续行就得噶啦。OK， 唔好谂多啦。啊，老公成日做一啲。每天都做我好唔满、好唔满意嘅事，因而咧每天都激怒嘅破口大骂，每次告解之后咧过咗一星期又嚟啦。我真试过出街吓搵朋友，但系都冇用，我该怎办呢？我希望你真系攞今日我哋讲过嘅嘢真系去做。你嘅系愤怒咯，啊，好明显啦，个罪根啊系一个愤怒。可能仲涉及其他嘢嘅，你即系你冇讲到因咩原因佢做错咗啲乜嘢啊嘛，吓、啊、咁所以亦都视乎佢做错咗啲乜嘢啦，啊或者佢甚至可能唔系真系做咁错嘅嘢喎，吓、啊、但系好明显有个问题就系点解你要闹佢咧？即系好明显你咁多年闹佢系冇用噶，啊同埋破口大骂咧，只会令犯罪嘅人更加蛮横，同埋令到自己咧。失去了平安是没有福存价值的。那有他做错事了，你估他知不知道他做错事了？你估他想不想改了？或者他想改改不到呢？或者他就是要给你知道，就是特登要整到你发癫，等你知道你都不是那么好东西。有时候是这样的，最是会互相啊越走越走越大的喎、啊、你激发佢嘅罪，佢激发你嘅罪，变咗佢故意地激发你嘅罪，咁样滋生嘅喎，啊咁所以点解你要闹呢？明知道唔 work 啦，咁唔闹唔得喎，咁就要问自己系咪一个谎言啦？啊，佢系俾如果佢真系做嗰样就系错事啊，嗱你冇话佢做嗰样系错事啊？你只是说令到你不满啫，但是你都识佢咁多年啦，你可唔可以接受佢系唔会改嘅呢？定系我哋太过专注于对方嘅不好，忘记咗可能大部分佢嘅嘢都好好嘅呢？好得意噶，好多夫妇就系最初结婚咧，就系见到块田，99% 都系靓嘅，出啲好靓嘅蔬果。即系得1% 咧，系好核突嘅。最初咧唔会理嘅，但系同佢越熟咧，越亲密嘅关系咧，就忘记咗嗰99%，就像望住呢1%，就系见到就眼冤啦。啊，就日闹夜闹，日铲夜铲，结果你越搞嗰1%咧，其余嗰99%咧都俾你搞衰埋。因为我哋用嗰1% 去厘定咗对方嘅整个。咁要小心呢样嘢啊！即系我哋当我哋缺乏欣赏，只系指控嘅时候咧，冇人敢同你有商有量嘅吓，冇人敢同你有商有量，所以好小心呢样嘢。如果成日都系破口大骂，佢都唔敢同你讲背后嘅佢嘅辛酸，背后嘅难处，背后嘅不得已吓。我好相信咧，大部分嘅夫妇之间嘅摩擦咧。是没有人是起初是专登令到对方不开心的，甚至之后都没有的，很多都不想的，但是一被人骂他没办法，难道被人任骂吗？他又发癫。慢慢呢，你就变成你的骂他呢，就令到他更加这个固执了去做那件事。
因为你还掂都够难对付噶啦，我就唔改，我放弃改啦。啊，因为佢都冇人帮佢改，冇人去支持佢，咁佢改嚟做咩？啊，咁所以呢个系好多内在嘅一样嘢。所以你要真系要求呢个恩宠，就系我要放弃闹佢，我放弃闹佢。啊，咁点啊？啊，咁点啊？要了解佢。要了解佢，要放低个判断啦。如果真系好有问题嘅嘢，要唔用闹嘅方法咯，啊，要用想帮佢嘅方法咯，啊，或者要改变佢嘅视线。有时想帮佢，你都系想改造佢啫，啊，夫妇之间咧，好多时个配偶咧好唔中意你去改佢，因为你话俾佢知你依家唔够好嘛，啊，呢个系践踏佢嘅身份。即系你话佢有问题啦，啊，咁大家都有问题嘅啫，啊，咁所以呢样嘢好唔容易啊，咁可能最终咧你未必系最好嘅人选咧，去同佢讲呢啲嘢都唔出奇嘅，所以呢个你可能要需要揾人去帮你去理解究竟实质嘅问题咩，所以呢度再 specific 即系再具体啲嘅嘢啦，可能喺呢度讲，因为太过空泛啊，究竟佢做紧啲乜嘢，啊，同埋前因后果唔明朗嘅，啊，我通常同啲人讲咧就系话。Hey, 你唔好就系专注佢嗰啲唔好嘢啊！点样可以帮佢喺有真善美嘅地方鼓励佢做多啲啊？人好得意噶，你盯住佢嘅唔好嘅地方，佢会残废咗噶。我唔知第二个咧，我自己都系啊，即系有人哋盯住我做得唔好嘅地方咧，我会好难受嘅，我会揦埋块面嘅有啲吓，有里边揦住话，哎呀，得啦，唔使讲啦，即系会有啲咁嘅反应啊。咁但系，如果有人可以鼓励，喂，你不如你做多啲嗰啲嘢啊，你呢样嘢做得几好啊，吓，你做多啲，我好欣赏啊，吓，当你咁样去提升佢嘅真善美嘅地方嘅时候咧，佢都冇心情去做嗰啲衰嘢噶咯，啊，当人系被鼓励咗喺真善美嗰度扩大嘅时候咧，嗰啲非真非善非美嘅嘢咧，慢慢会走嘅。因为那些是给不到他生命给不到他喜乐的嘛。当他充满了有足够的真善美所换来的果实去充盈他的时候呢，其余那些就会走的了。所以是啦，再具体一点的就需要找人直接了。如果一边听录好了的祈祷经文，心中只是跟着来默念，与此同时在个 treadmill 上嗰度步行机嗰度做运动，系咪唔尊敬？有冇犯罪咁样？嗱，我咁样讲咧，我哋无时或刻做任何活动咧都可以祈祷嘅，系咩？主要我嘅心系祈祷嘅时候系陪天主做呢样嘢，啊，即系嗰个本啊，啊个本咧系陪天主，啊，咁如果我喺又视乎咩祈祷经文呢，如果我行出庙是可以专注到捉实到，不是只不过念口往的，那是一个好好的祈祷啊，即是我行出庙我同天主一站几好啊。当然有些比较即要真的要全神贯注的一些的祈祷啊默想啊这样，那我们就不可能这样做了。那但是呢一天里面特别专注于天主，特别我头先讲，今日讲今朝头早嗰个刻意去捉实天主嗰半个钟头又好嘅时间咧，就真系不适宜做任何其他活动啊，因为嗰个系真系停止晒所有其他嘢，同天主讲，天主我百分百送俾你嘅呢个时间，系嘛？其余嘅嗰日嘅时间，你做任何活动，你煮紧饭都可以祈祷噶。你洗紧衫都要祈祷噶，你拖紧地都要祈祷噶，啊！你玩紧游戏都要祈祷噶，啊！天主我同你一齐玩，我用你嘅方法，我用爱嘅方法，我唔用仇恨斗争嘅方法，我唔用报复嘅方法，啊！我唔用呢个嫉妒羡慕嘅方法，啊！我用爱祝福赞美啊！同人交流嘅方法，啊！互相鼓励嘅方法，系咪？咁呢个系好事嚟噶，任何时间都要祈祷，你瞓觉都要祈祷噶。你同天主讲，我呢一晚我瞓觉，
我是将我自己交在你手里面。咁我成晚就喺天主嘅手里边噶啦，吓、啊、咁所以冇问题嘅。咁所以最紧要就系我系咪陪紧天主啫嘛？啊，但系每一日最重要嘅、特别嘅、专注嘅同天主嘅时间个祈祷啊，嗰、那个唔应该做紧其他嘢啊。祈祷时间 OK 啊，但系咁唔系代表我祈祈下肚起身走去做嘢、啊、OK 吓、啊，唔同呢、啊這个吓、啊，即系我原本祈紧肚嘅。我走咗去做嘢，走咗去打波。好、啊，咁唔该你带埋祈祷入去打波，就唔系祈紧祷走咗去打波、啊，有个分别噶。OK， OK。每次我尝试说我弃绝什么嘅时候，都有困难，因为呢个并不容易弃绝，或者我根本觉得自己唔 ready 讲自己嘅空讲。嗱、啊、，ready 系错误嘅字，你永远都唔会 ready 噶。个问题唔系 ready， 唔系准备好，系你 will 唔 willing 啊 ？will 唔 willing 咧，就系孤注一掷，就系天主，我唔 ready 噶，但系我愿意去信你帮到我。啊，我唔足够噶，但系我相信你会托住我。甚至话天主，其实我都仲想做呢样嘢，但系我知道系唔好嘅。啊，我未完全知道晒，但我知道系唔好嘅。我未割绝到，天主你帮我，我愿意今日呢刻呢个 moment， 我唔做，就系咁嘅啫。如果我唔能够肯定话今天嘅，咁半天咧，半天唔肯定嘅，咁三个钟头啊，三个钟头唔肯定嘅，一个钟头啊，一个钟头唔肯定嘅，半个钟头啊，系咪？即系我神父，我成日讲粗口噶，咁我应承咗咁多次，我都讲嘅。咁你可唔可以应承呢半个钟头唔讲啊？得 ，OK。半个周围之后再应承过，就系咁啊，就系咁啊。但系同埋与此同时，求呢个恩宠就系天主真系俾我睇到，我唔需要呢样嘢。所以点解呢个大话就系咩？大话就系我冇咗呢件事唔得啊！这个是方言来的，好像有个细声的声音在旁边，你没了他不得，你没了他不得，你没了他不得，那我们要怎样说？撒旦滚开，滚开，翻回地狱那里，英文的地方 Go to hell， 这个不是粗口来的， 跟魔鬼说是绝对正确的说话， Go to hell， Go away， You have no business here， 真的叫他走，叫他滚开，耶稣基督他的姓名，以耶稣基督之名，撒旦你滚开，翻回地狱，这里没有你的、啊、这个说话是假的，我们没有人需要任何的罪，罪本不属于我们、啊、罪的挑衅就是说你没有了不得，意思上我们并不需要 他哇，但是他我没有了他我很辛苦、啊、你有了他更辛苦，哪一次犯任何的罪你是会喜乐了的，只是会令你更空虚、更黑暗、更苦恼、更困苦的，不好啊！一刹那的所谓的兴奋都是虚的，都是假的，因为破坏性极大，都是破坏性极大，所以我们要搞清楚，如果这件事搞清楚，你要写低它，这个是方言，在真理那里写清楚，就是真理是什么？次次都是找我笨的，次次做完这件事都是好惨好惨的，好不开心的、啊、所以我们要搞清楚，每日要弃绝、啊、所以是的，弃绝不到一日，弃绝半日，唔得嘅三个钟，唔得一个钟，再唔得半个钟，啊，做到几多少做几多少，啊，就系咁，唔可以让步啊，啊，唔可以让步。同埋咧，有啲罪咧系有时间性嘅，咩意思啊？有好多肉性方面嘅罪咧，喺夜晚发生嘅，啊，唔知点解太阳落咗山之后咧。呢啲啊涌晒出嚟喎，啲魔鬼出晒嚟嘅，特别澎湃嘅，啊，我哋要，所以就要了解就系有啲敬礼咧，
特别是迷识方面的东西，一些贪食啊，懒惰啊，那些东西在某些时间会爆发出来的。那你就要知道在那个时间进入去之前我特别祈祷。甚至是尤其是涉及我们的肉性的呢，我们要用个身体去祈祷，要跪多一点、要跪多一点。如果可以跪到的话，有些人跪不到的、如果不是呢，斋戒多一点。咁我斋戒我都唔得噶，吓咁啊，唔食咁多好嘢多啲，食啲自己唔系最中意食嘅嘢，要有啲鞭策，去迫使我醒啊，吓。喺灵性生活中有冇时又唔系 consolation， 又唔系 desolation？是可以说有的，有些 neutral 位的。但是通常那些 neutral 位呢，我们都不叫做 desolation。都不是完全的 desolation。neutral 的话呢，其实都是一个 很低级的 consolation 的。因为什么叫 neutral 位，就是你仍然可以祈祷祷，你祈祷仍然可以见到有限量的果实，是吧，那就是不是 neutral。不是完全的 neutral 啦，咁样，因为 consolation desolation in case 个神位神夫啊，就系点啊？就系你向天主嘅动作系有得到有反应啊，定系好似冇反应咁啊？我系向下聚啊，灵性上成日都向下聚，提唔起劲啊，定系我出一分力，但系有感应，有另外一分力妥妥啊，好容易可以提升到。上去天主那里。当然这个是有多有少的。所以是如果是 neutral， 你要感恩。你要感恩就是 not bad， not bad， 都有些感应，都是向前走的，天主都那个的恩赐都在这里妥妥，都不是来自魔鬼的 desolation， 是掌管住我，我仍然是在这个掣肘之外。这个是感谢天主的赞颂的空间来的，已经是。如何去安慰一个完全没有经济能力的人？完全去sorry， 整个问题是这样的，如何安慰一个完全没有经济能力的人？我尝试叫他祈祷和信靠天主，但我自己打自己，哪里有钱来呢？我感觉他没有返回天主 的心，他说你不知痛，针不吉到肉不知痛。所以你不明白我的，这个不只是经济能力问题。有些人就是有些东西他定了位，就是说那是苦的了。我是苦的。没有经济能力有很多的定义，我不知道你在说什么。他是做的工被人炒了，搞的生意现在没了，现在欠了很多钱，没能力再开始，定是其他的东西，定是他可以找工不去找工，我哋讲紧啲乜嘢？当然你讲紧呢个情况咧，佢因为呢样嘢而苦涩咧，我哋要同情嘅。因为即个可以有经济能力嘅人失去咗经济能力，系一件好苦嘅事。会觉得好冇用啦，会觉得好一种嘅残废嘅感觉啊，系一种。咁但系咧，人嘅最大嘅满足咧，其实唔喺呢度。人嘅最大满足系。经历到被爱被关心。同埋其实一个人呢所需要的经济的支撑呢其实不是那么多的。神父你说啊，食可以食得很简单，住可能很多地方可以有朋友可以帮到。在香港可能难一点，但是香港以外呢都很多人有客房的。咁似乎就是怎样可以帮到佢，同埋佢愿唔愿意帮啊？我听落咧就系好，当佢入咗个位，佢唔愿意帮咧，就好困难。如果个人去到一个唔愿意帮，认为要自己爬翻上嚟，咁我哋真系要大力为佢祈祷啊，同埋咧要俾佢好多好多好多嘅关怀，好多好多好多嘅关怀啊。因为呢个系一个 slippery slope
当他不愿意帮的时候，他可能会越经济又不好转的时候，会越搞越低，越搞越低，会变成产生很多其他枝节的问题，可能会无家可归，变成一个露宿者，可能会自暴自弃，很多反社会主义会浮现在这里，凝固了，执固了的时候，就真的无从入手。所以所以第一样要了解到就是他是不是不愿意被帮。如果他愿意被帮的时候，他最需要的可能不是钱，最需要的是有人收容他、爱他、不审判他，让他知道他是被爱，他是属于一个更大的团体，他不是孤独的，他的价值不是在于他做不做到，有没有 production 的，他是可以仍然有贡献的。至于其余那些实在找工啊、其他东西，他要有自信才可以。我这个assumption 就是，他是如果要找工，他肯打回工的，他是可以找到工的。这个assumption，可能做不回他以前做的事啦，可能 要做一些低贱一点的啦。但是不是找不到，没有经济来源嘛，都是有嘛。但是如果是直头不能够做事的，如果是残废的，或者因为有些意外，失去了做事的能力的，可能是盲了的，可能是身体有很大的障碍的，这个是伤残人士，这个是失去了做事能力，是永远都不能够做事的人士，他就不用做事了，是吧？这个经济我们就要作为团体来说，我们要找方法去帮他满全了他基本的需要。咁再即系我都头先讲过，其实未必系我哋想讲、想象咁难啊，未必我哋想象咁难啊。如果我哋特别我哋同一个城市嘅要帮佢啊，如果佢愿意被帮啊，咁所以呢度亦都有好多嘅机构啦可以揾啦。即系我即系，我唔知道究竟呢个所谓冇咗经济能力系咩意思啦啊，可以涉及好多。方面嘅嘢啦，海外咧通常會有好多聖菲斯諾坡啊、society 啊，係真係唔係淨係俾飯票佢咁簡單，係直頭幫佢可以重新振作，企翻起身啊！亦都有啲出邊嘅志願團體咧，有一啲係真係可以俾佢入去一個團體嗰度咧，做一啲好簡朴嘅生活，重拾翻佢對人對事嗰個信心，明白翻佢自己嘅身份係被愛嘅咧。我亦都见过喺呢个加拿大都有嘅，有啲咁嘅 community 嘅，系帮到系重新开始嘅，好多都系宗教团体嚟噶，你知咁，所以系我哋要揾系有嘅，咁所以我要再具体啲，我净可以知道嘅情况，净可以再解答呢个问题。OK， 怎样去处理呢？这个世界呢很多的不公义的好像最近的选举，我不知道你在说哪个国家的选举啦。OK， 我们怎样呢？只是避开它，避世，还是怎样 去不会那 么愤怒呢？这样我们要留心几样东西。公义呢，公义是耶稣绝对的公义，但我们知道绝对公义在天上仍有，在世是永远不会有绝对的公义的。为什么呢？因为在世绝对公义是需要所有人都渴求公义，而所有渴求公义是要所有人都渴求爱，牺牲的爱，不自私的爱。当有罪就有不公义，是逃脱不了的。而在世我们是永远逃脱不了罪的。就算一个社会里面最小的一个角色是一个罪人，只是一个罪人都会产生很多不公义。首先我们要接受这件事先。所以这个是拉锯战来的公义。不公义呢，我们要伸张正义。但是伸张正义呢是代表怎么说，我们不要幻想就是我会解决了这个不公义。但是呢我要推动到一日就要继续推动。但是要是以着手于一个救灵的心去做。救灵的心去做，所以不公义的人不是我们的敌人，而
而是这个人是不公义的俘虏囚奴，他都要被救。意思就是说，我不可以用愤恨的心，用邪恶的心，用暴力的心，用狂躁的心，用诅咒的心去行使公义，去推动公义。因为如果是这样的话，我已经失败了。我已经失败了。所以一个公教徒要主持社会公义，这个政治的公义，要提倡真正的common goods， 大众的好处，我是要有好多的时间去首先去练证了自己。要看到我不是，这班不是我的敌人，而是我们面对很多邪恶的势力，令到我们当中有很多俘虏，有很多被拉倒了的人。咁当然当中亦都涉及好多无辜者啦，有好多贫困嘅人啊，有好多系被好多嘅政治嘅势力啊、邪恶嘅观念啊，喺政治嘅舞台上咧，变咗被忽视啦，变咗被歪曲啦，变咗被践踏嘅。咁我哋要为佢哋发声啊，但系 again 唔可以用暴力邪恶嘅方法啊，要用我哋可以嘅嘅方法，法律嘅方法，正确嘅方法。合法的方法，甚至是牺牲的方法，甚至即是即是要牺牲自己的社会上的地位的方法。之前有一个神父在加拿大每日举牌抗议堕胎，在个Parliament 那里直至他死，他都每日这样做，被警察拉过无数那么多次。但是他一样是这样举牌，一复一日不断地举牌。所以即是他说，人家说没用啊，这些有什么用啊，但是勾起了不少人的良心。即是令到这件事不是完全死的，给一丝的希望，就是这件事在这里。用爱心去处理，还有很多其实政府的复杂的问题呢，很多时候我们懂得骂，但是很少人呢是实质地去处理呢背后社会嗰个坎坷，无辜者嗰、那个嗰样嘢，我哋如果冇份爱心嘅背后咧，亦都冇动力咧，去真系照顾到因为社会嘅不义咧所践踏嘅人，佢哋真正嘅需要。咁所以呢个我哋都要顾及呢样嘢，同埋咧好多政治嘅问题咧，我哋知道会过嘅，邪恶就系咁嘅，我哋要坚持真善美。坚持福音呢，邪恶是会自毁的。是啊，所有这家的 不公义呢会过的。会过的。咁又过了又会有另外一个的。但是当事者如果把执迷不悔呢，他是会受的。他是会受的。所以我们亦都要相信这件事。不可以每日祈祷做到玫瑰经，那是不是一个罪呢？首先每日念不念到玫瑰经，这个不是一个要求，是一个邀请。每日祈祷就是一个要求。如果我每日做不到祈祷的，至少有一些祈祷，这个是一个罪了。这个是一个omission 的罪。没有做到应该做的事。但是玫瑰经不是规定每日要念，但是好好的事如果每日都念，这个首先一样先。同埋为什么做不到，但有些人有合理的原因做不到的，是有合理的原因不可以做到的。譬如他是一个医生，间不中呢是 on call 24小时的，或者36的，或者48的，而那排真的很癫，譬如这家 COVID 那样，是没有停过手的，一停就要睡，因为随时要开工嘅，咁我真系冇能力好好地念个玫瑰经，系嘛？有合理嘅原因嘅，所以要首先搞清楚系咪有合理原因先。
如果是没有合理原因的，那就要问自己，我是不是做不够保护要做这个敬礼的方法呢？譬如神父以前都试过一段时间是做不到的，那么有个神另外神父就教我，喂，你有没有 book 到时间啊？我说什么意思啊？你 set 个闹钟啊，摆上个 calendar 那里啊，如果人家要侵占你的时间，你的闹钟响的时候，你告诉他们，我约了一个更重要的人。那就行了。是吧？我们如果可以看到医生的，我们就可以念到回归经。除非有合理的原因，更重要的原因，因为是爱的原因而令到我不可以做其他事。是吧？那所以要搞清楚因什么原因先。同埋呢个唔系要求，系一个邀请。但系如果纯粹系忘记咧，咁啊好多方法可以帮啦。啊，写上个 calendar， 校个闹钟，吓每日到时都候。譬如你话我每日十点钟，系有时间嘅，咁你咪校个闹钟，十点钟会响嘅，每日都响嘅。一响，你就知道要念回归经，停晒所有你做嘅嘢。啊，就系咁简单。没包容和没忍耐有什么不同，讲的那个单章里面所讲的。没包容的意思呢，其实可能是中文译得不够英文我原意那么好。没包容即是 intolerance， 即是呢 不能够接受人家跟我所想的不同。个个都要跟我所想的。你挤牙膏应该由美挤的嘛，你由头挤我接受不到。那就不包容。就是这样。没忍耐呢就是心急，呢家呢家求呢家问，琴日就要啦，即系好心急嘅，忍耐唔到嘅，唔等得嘅，啊，人哋慢啲都要闹嘅，啊，咁啊，冇咗呢个忍耐啦，吓，就系咁样 ，OK， 啊。几十年我很想家人都接受主，我想去家人福传，但开了口就被反对，应向他们福传，但开了口被反对，我只是天主时间急迫如何做呢？我们要接受一件事，就是对方不接受，我们没得做任何事的，他是有权利亦都有自由去拒绝的，连天主都要等啊。天主的威力很大，但有样东西他决定了不会侵犯，就是人的自由。人的自由。所以有时我们没得逼的，是邀请。怎么邀请啊？首先要替做空间呢，给对方和我们建立信任。信任。有信任正有了解，正会对对方所做的事好奇开放。替做不到这两个空间呢，人家不觉得安全去跟我们讲去对去尝试融入我们的空间呢，没有去讲的，没有去做的。福传一定要替做了一个 understanding， 一个 trust， 一个 safety， 正会替做对方对我们的信仰呢有好奇，有好奇正有入位，没入，如果不是没得没得硬生生逼人去做任何事的。你想邀请都未必做到的嘛。咁所以我哋有多时呢就要小心啊，我哋替做咗空间呢，人哋唔会觉得哎佢又嚟啦。佢又嚟啦。人哋要替做咗空间就係、是、啊呢、這个人佢真係聆听我，真係了解我，佢明白我需要啲乜嘢。咁正有得有空间、啊。如果我哋个人係有时唔够呢一个嘅鼓励心啊，呢、這个款待心啊，呢、這个包容心啊，呢、這个聆听嘅心啊，你睇耶稣就知啊，佢首先让对方知道你系属于我嘅，啊，佢特别对啲罪人咧，冇闹人嘅，一开始闹啲咩？闹啲系心硬嘅人，啊，但系嗰啲可能有机会去复传嘅人咧，佢唔闹嘅，佢唔闹嘅，啊，佢包容佢哋，同佢哋一齐建立亲切关系。咁所以我哋要小心呢啲位置，但如果我哋都做咗呢啲嘢，佢都唔动摇，唔心软咁样，咁我哋唯有就係、是、天主我嘅能力
就去到咁多啦咁吓，系啊，咁就继续信托啦。你唔知嘅，有时真系唔知。我见到真系好多好多好多，去到最后生命最后嘅路程咧，会突然间醒觉嘅。啊，呢、这个我哋知道 Monica 啦，呢个圣奥斯定嘅妈咪啦，知道佢同佢帮圣奥斯定系嘅转化啦。但系唔系咁多人知道咧，佢同佢丈夫嘅关系，佢丈夫是一个好差好差嘅人。又赌钱，又唔翻工，又闹老婆，又打仔，又嫖啊，一个好差嘅人，又酗酒，又嘥晒挥霍晒屋企嘅钱，啊，好乞人憎嘅。奥斯定好唔中意佢爸，唔明白点解佢妈唔闹佢，仍然系咁去照顾佢嘅。但系呢个人到临终嘅时候啊。饮酒饮到病到临危啦，佢醒啊！啊，突然间佢话：你点解对我咁好？佢问佢老婆。跟住佢承认就系我是一个好差嘅人，好差嘅丈夫，一直以嚟都冇俾好日子你过过。咁就令到使入咗教正走嘅。所以如果我哋真诚地爱去对待。你唔知嘅，啊，同埋有啲嘢系要祈祷唔够嘅，斋戒、做补赎，啊，不断咁样去献上土星，啊，可能系啊要积聚1000次，啊，佢正会醒嘅。可能你一生里边，甚至喺你在有生之年，你真系贡献咗999次，啊，但系继续做，啊，唔好气馁。啊！我答埋呢一条咧就要收啦，因为咧时间够啦。点可以忘记人哋犯错嘅罪所俾我哋咁深嘅创伤而去宽恕咧？忘记同埋宽恕咧系冇关系嘅。OK， 忘记唔系随意机嚟噶嘛？你唔系揿个掣可以忘记噶嘛？宽恕系个选择，咁我宽恕咗都记得佢做嘅衰嘢。你要记得天主嘅慈悲系大过佢所做嘅嘢，点解要记得啊？就是可能你继续要为佢祈祷，或者继续要为做呢啲嘢嘅人祈祷，或者要继续为其他因为做呢啲嘢嘅人而受伤嘅无辜者能够得到医治祈祷，得到释放祈祷。不宽恕系一件好邪恶嘅事，人家得罪你，极其量都系伤害你嘅尊严。伤害你的感觉，伤害你的身体，伤害你的家人，是不会置你入地狱的。但是不宽恕呢，就是自己打自己入地狱，将过去人家做的错事重新这样插入去自己的灵魂那里。好不抵是吗？人家上次伤害你已经好不抵了，何苦你要拿住那样东西去令到自己陷于地狱呢？所以不宽恕是不明智的。那什么叫宽恕啊？单方便将这个人交给天主，跟天主说，天主，我不再用邪恶的心去想这个人，我不再愿意为惩罚而惩罚他，我渴求你给足够的恩宠他，令他转向善，令他知错，令他不要伤害其他人。这个是最终的治疗，他需要是治疗啊！他不是衰人，他是被罪恶所俘虏的人，他是被囚禁的人。虽然受伤的是我，但是他受伤更大，因为他自己将自己的灵魂送入地狱。所以这个就是宽恕，宽恕我们是打仗啊，打什么仗啊？被罪恶囚虏的仗。但是我哋忘记唔到，天主俾记忆我哋系记忆佢嘅慈悲。我哋见到哇，佢做啲嘢咁恐怖，咁得人惊。但系你天主慈悲，竟然宽恕我，宽恕佢，释放佢，足够恩宠去救佢翻嚟。天主嘅慈悲更大，求你施予俾佢啊！咁呢个就系、是、我哋要做嘅嘢啊。记忆我哋冇办法控制啦，吓冇嘅，唔系 forgive and forget 咧，呢个系
方言嚟嘅，呢个系错误嘅，系冇可能嘅。啊，呢个系冇关系嘅，甚至啊，咁所以呢个系教错人嘅呢样嘢。啊 ，forgive 就还 forgive，forget 就还 forget， 就算你以为你 forget 咗，都会再翻嚟。啊，真正嘅改变，改变就系、是、我要拥抱慈悲，大过执着于罪。啊，无论人哋嘅罪又好，自己嘅罪都好。OK， 咁今日咧只能够答到呢度啦。吓、啊，各位，同埋咧，嗰啲 deep hurt 咧，最后一句咧就系、是、我哋可以弃绝嘅，经历过嘅痛楚，天主系比我哋嘅痛楚更大啊！所以以耶稣基督之名，我弃绝呢个痛楚。你嘅慈悲更大，你嘅德性系真实嘅啊！咁喺度咧，多谢天主啦！我哋有今日嘅时间咧，去相聚希望咧无论神父讲咗啲咩都好，最紧要系圣神喺你内心触碰咗啲乜嘢。希望可以帮到你，可以有一两样嘢可以从可以开始，可能一啲新嘅方法去祈祷。我好希望咧就系嚟紧听日开始，或者今日咧，如果你系朝头早嘅话，喺你今日嘅预备与主相遇嘅祈祷里边咧，记住我系开始斗争嘅时间，我要赞颂天主领先去进入去今天呢个斗争里边，呢个战场里边。但我无惧怕，我企喺天主后面啦。天主就话：天主，我有呢几个地方系我最容易跌倒嘅，你帮我暂住啊！今日教我克服嘅心态，时时刻呼唤你企喺嗰度啊！用抗衡嘅方法咧，唔同嘅敬礼。今日我愿意一次又一次翻去你嗰度咧，捉实你啊！因为有你喺身边咧，系充满希望。我系向前走啊！你写咗嘅嗰啲方言啊、真理啊，可以。再一次就话我弃住呢个方言，弃住呢啲嘅伤痕，弃住呢啲嘅捆绑，弃住呢个罪恶。但系咧，呢啲系我嘅真理吓，天主系真嘅，天主系爱我嘅，天主系我扶持，佢稳固嘅磐石，我同佢站住，佢时时刻刻都系在我身旁。愿天主受光荣赞颂啊！我将时间交翻俾大会，然后到之后咧做完结嘅时候咧，再做最后嘅祈祷同埋祝福。唔该晒程神父，多谢你。咁啊，相信大家咧都有唔少嘅得着啦。咁其实我自己都有好多得着嘅，即系我自己都写咗好多嘢。咁喺有位我会谂，哎呀，呢个斗争呢场仗可唔可以唔打噶咁样？但系其实系唔得噶，我自己发觉，即系因为你唔打，即系你投降。咁投降咧，啲邪灵都会嚟袭击你嘅，你唔打，所以都系要持守祈祷。要依赖住天主，咁咧，同埋另外咧，我唔知系边度听翻嚟，但系即系程神父啱话炼狱咧，最好都系唔好去。咁我好似听到咧，即系有其他地方，其他神父有讲，好似话系即系最好炼狱系由而家开始，即系早啲开始。咁因为而家嘅少少嘅苦楚咧，比起喺炼狱咧，就系即系唔算咧系乜嘢嘅。咁所以咧，做多啲克己嘅奉献啊，咁样。好，咁咧最后当然都系要赞下大家啦，因为咧系大家对天主有渴望咧，咁先会参加呢个备证嘅。咁同埋咁希望大家都系继续醒悟啦，喺个将临期咧，准备好自己心神去准备好天主嘅来临，即系好似天主而家揿门钟，咁你 ready 唔 ready 开门咧？同埋你屋企系污糟邋遢定系干净企理咧？咁样。咁啊喺度，我谂我头先都即系讲关于奉献啊，同埋问卷咧都唔好清晰啊，咁所以咧我喺度好快带大家咧，亲自带大家咧去呢一个 web page 嗰度，咁我谂会更加清晰。咁咧大家应该睇到啦，呢一个就系个 email 啦，即系相信大家应该系收到呢个 email 先会嚟到呢个。依、这個睇到依一個畫面嘅噶嘛，咁依個 email 其實依度咧就係、是、有嗰個 link 啦，咁大家係撳咗入去先會嚟到依一個版面，即係 fll.cc 跟住 advent 2020咁樣。咁你大家係撳咗依個紅色掣，我不斷重複依個紅色掣，就係你撳咗先會嚟到睇噶嘛。就係、是、依個紅色掣下面咧。呢度就係寫住程神父預備咗一個附錄檔，就係、是、個 PDF。咁大家係有啲歌詞啊，同埋有啲 notes， 即係包括七罪宗啊等等咁樣。
咁大家就可以喺度按此下載啦，就喺呢一度啦。咁剛才我頭先講嘅退醒問卷咧，就喺呢度右手邊下面。咁大家又係撳呢條 link 咧，就可以做問卷噶啦。咁其實我哋生命恩泉啦，我哋之後嘅講座啦，要改進嘅地方啊，或者做得好，你希望去鼓勵我哋嘅地方，都可以透過問卷咧，係可以話到俾我哋聽，有個 feedback 咁樣，等我哋做得更好。咁我拉落去下面咧，亦都有呢個費自由捐獻嘅所有嘅資料啦，包括係聖神父十字架同行者修會 Companions of the Cross。咁大家咧又係撳呢個捐獻連結隔離呢條 link 咧，咁就可以睇到聖神父嗰個版面噶啦。我可以同大家一齊好快去一去，咁就係呢個版面啦。就是这里可以选择你们的奉献。是的。那呢另外呢另外也都希望大家可以支持我们生命恩泉的福传事工啦。那如果大家希望我继续有类似的讲座继续做下去，有更多的人听到我们天主的圣言，那呢希望大家都可以透过捐献支持我们。那也都是这里生命恩泉 Fountain of Love and Life。隔離依度按此作奉獻就係依度啦，係咁多啦。咁咧，其實我哋都嚟到尾聲啦。咁我將時間交翻俾程神父做一個降福。多謝呢個 Justin 咧解釋啦。即係有時我哋係即係即係網上有時都唔係好習慣嘅嘢，咁啊搞下搞下就會搞到噶啦。咁啊多謝天主啦，亦都喺度多謝大家嘅慷慨啦。啊，如果我哋大家係可以繼續為好多我哋嘅網上嘗試去推動嘅活動咧，無論生命安全啊，或者我啊，或者其他嘅神父啊，去嘗試去繼續去做呢個復傳嘅工作，求你亦都為我哋祈禱嘅。你金錢上嘅資助咧，係多謝你啦，係幫助我哋嘅修會可以繼續去做復傳嘅事業啦，特別係幫我哋嘅修生咧，佢哋嘅需要啦。咁天主係好眷顧我哋嘅修會 Companions of the Cross， 我哋都有十幾二十個修生啦，依家喺度讀緊書噶，咁係希望有更多好嘅神父可以出嚟啦。我哋将一切今日嘅恩宠咧，我哋归光荣于天主，赞美佢。赐我哋一切今天呢一刻咧，俾我哋嘅提醒咧，呢度照亮咧，同埋指引。俾我哋今天嘅备证咧，可以顺利嘅完成。天主，我哋感恩，我哋赞美你，我哋多谢你，求你喺前路咧，继续做我哋黑暗中嘅明灯。喺我哋任何嘅忧困之中咧，嘅良伴。任何嘅危难之中咧，我哋嘅保障。任何的斗争之中呢，你是我们的胜利，同埋在任何的平安喜乐之中呢，你是我们的滚滚的流落来的这个恩宠的泉源。我们归光荣于圣父、圣子及圣神。阿们。愿主与你们同在。愿全能天主圣父、圣子、圣神降福你们。愿你们平安回去啦。愿天主给你的任何一点一滴的助佑能够化成能够变成一条大的江河，令你成为他生活的见证。主佑。唔该晒程神父。咁呢完结之前呢，我都做一个小小的宣传啦，帮生命恩泉。咁稍等我，係啦。咁香港教区婚姻与家庭牧民委员会咧，同埋喜乐生命联合制作咗《爱生命》嘅微电影，咁系同生命恩泉合作举办呢个网上播放同埋分享会嘅。咁详情之后大家都会再公布。咁时间咧就系、是、北美东岸时间咧系10月12日晚上8点至11点，西岸即系温哥华咧就都系12日啦。晚上5点至8点，香港时间咧系13日，朝头早9点至12点。咁应该都以我所知，应该都系 YouTube 噶啦。咁但系迟啲详情咧会再公布嘅。咁最后再次多谢大家嘅参与啦。今次生命恩泉温哥华举办嘅网上备证，持守祈祷，属灵斗争。咁希望大家咧继续有呢个祈祷。继续在这个斗争里依靠着上主。
希望天主继续保佑大家啦，大家 take care， 喺个疫情下咧保重身体，大家小心。咁我哋下次咧有机会再见啦，拜拜。